10편 21편 다위셋이 인도자를 따라 부르는 노래 여호와여 왕이 주의 힘으로 말미암아 기뻐하며 주의 구원으로 말미암아 크게 즐거워하리이다 그의 마음의 소원을 들어주셨으며 그의 입술의 요구를 거절하지 아니하셨나이다 주의 아름다운 복으로 그를 영접하시고 순금간을 그의 머리에 씌우셨나이다 그가 생명을 구하며 주께서 그에게 주셨으니 곧 영원한 장수로 소이다 주의 구원이 그의 영광을 크게 하시고 존귀와 위엄을 그에게 입히시나이다 그가 영원토록 지극한 복을 받게 하시며 주 앞에서 기쁘고 즐겁게 하시나이다 왕의 여호와를 의지하오니 지존하시니의 인자함으로 흔들리지 아니하리이다 왕의 손이 왕의 모든 원수들을 찾아내미요 왕의 오른손이 왕을 미워하는 자들을 찾아내리로다 왕이 노하실 때에 그들을 풀무불 같게 할 것이라 여호와께서 진노하사 그들을 삼키시리니 불이 그들을 소멸하리로다 왕이 그들의 호손을 땅에서 멸하며 그들의 자손을 사람 중에서 끊으리로다 비록 그들이 왕을 해야려하여 음모를 꾸몄으나 이루지 못하도다 왕이 그들로 돌아서게 하며 그들의 얼굴을 향하여 활시위를 당기리로다 여호와여 주의 능력으로 높임을 받으소서 우리가 주의 권능을 노래하고 찬성하게 하소서 여호와여 주의 권능을 노래하고 찬성하게 하소서 아멘